전부 다 이 아이들만은 지켜주소. 더는 이럴 수 없습니다. 천한 후궁의 뒤라고 업신여김을 당하다니 10명의 왕의 자식을 낳은 나를 누가 감히 비웃는가? 아이 10명에게 둘러싸인 그녀. 이 충격적인 상황의 진실. 아이 10명을 낳아 조선 역사상 최다 출산 기록을 갈아치운 전설적인 후궁이 있습니다. 치열한 내명부 암투 속에서 성종의 사랑을 독차지한 그녀의 놀라운 정체가 지금 밝혀집니다. 놀랍게도 그녀는 왕비가 아닌 측실의 딸 서녀였습니다. 신분의 한계를 딛고 성종의 총애를 독차지해 10명의 자녀를 낳으며 내명부의 전설이 된 여인 수계 홍씨. 하지만 성종의 총애는 훗날 끔찍한 재앙의 씨앗이 됩니다. 연산군의 광기 앞에 처참히 짓밟힌 비운의 여인 수계 홍씨의 충격적인 운명. 무려 10번의 출산과 비참한 추방, 그리고 보란듯이 이뤄낸 화려한 복귀. 천국과 지옥을 오가며 궁궐을 뒤흔든 수계 홍씨의 기막힌 반전 인생사가 펼쳐집니다. 과연 서녀 출신인 그녀가 연산군의 피바람 속에서도 가문을 지켜내고 최후의 승자가 될 수 있었던 소름 돋는 생존 전략은 무엇이었을까요? 그 놀라운 반전과 결말이 궁금하시다면 채널 고정해주시고 영상 끝까지 함께해주세요. 본격적인 이야기에 앞서 구독과 좋아요, 알림 설정 한 번씩 꼭 눌러주시면 잊혀진 역사 속 숨겨진 이야기를 가장 빠르게 만나보실 수 있습니다. 자, 그럼 역사의 문을 열어보겠습니다. 1457년 당대 최고 명문 남양 홍씨 가문에서 태어난 금지옥엽. 화려한 배경을 등에 업고 등장한 그녀가 훗날 조선 왕실을 뒤흔들 파란만장한 운명의 주인공입니다. 하지만 찬란한 배경 뒤엔 서녀라는 뼈아픈 꼬리표가 숨어 있었습니다. 명문가의 핏줄을 타고났음에도 첩의 자식이라는 천영은 그녀가 평생을 싸워 넘어야 할 가장 거대한 벽이었습니다. 서녀의 굴레를 끊을 단 하나의 기회, 성종의 후궁으로 간택된 그녀가 마침내 구중궁궐의 문턱을 넘습니다. 화려한 입궁은 권력을 향한 핏빛 전쟁의 서막이었습니다. 겹겹이 닫힌 구중궁궐의 문 너머, 세상과 단절된 정막만이 무겁게 내려앉았습니다. 숨소리조차 허락되지 않는 침소, 타오르는 촛불 그림자가 마치 나를 집어삼킬 듯 일렁였고 바닥에 엎드린 손끝은 제 의지와 상관없이 파르르 떨려왔습니다. 서녀라는 천한 꼬리표를 떼어내기 위해, 살기 위해 스스로 걸어들어온 호랑이 굴. 저만치에서 들려오는 비단호 스치는 소리가 심장을 옥죄어왔습니다. 고개를 들라. 나직하지만 위엄서린 어명에 천천히 시선을 올리자 마침내 조선의 하늘인 성종과 마주했습니다. 속내를 알 수 없는 서늘한 눈빛이 내면 깊숙한 곳까지 꿰뚫는 찰나 등줄기에 식은땀이 흘렀습니다. 이것은 연정이 오가는 남녀의 만남이 아닌 생사를 건 위태로운 도박판의 시작임을 직감했습니다. 그의 눈동자에 비친 나는 더 이상 숨죽여 살던 서녀가 아니었습니다. 권력의 정점에서 기필코 살아남아야 할 도끼를 품은 여인으로 다시 태어나는 순간이었습니다. 엄숙한 정적을 가르고 내려진 교지 위, 선명한 먹물 자국으로 새겨진 숙이라는 두 글자가 시야에 박혔다. 떨리는 손끝으로 받아든 그 종이 한 장의 무게가 마치 천근만근 쇳덩이처럼 전신을 짓눌러왔다. 바닥에 펼쳐진 화려한 당의 자락은 아름다웠으나 그 감촉은 차라리 서늘한 비수와도 같았다. 천한 서녀의 굴레를 벗고 왕의 후궁이라는 날개를 달았지만 이것은 화려한 비상이 아닌 벼랑 끝에서의 아슬아슬한 줄타기임을 뼈저리게 실감했다. 나를 내려다보는 지존의 눈빛 속에서 나는 연모가 아닌 치열한 생존의 본능을 읽어내야만 했다. 이제 내뱉는 숨소리 하나, 내딛는 걸음 하나가 모두 살얼음판 위를 걷는 전쟁이 되리라. 붉은 입술을 꽉 깨물며 다짐했다. 이 구중궁궐의 가장 깊은 곳, 그 서슬 퍼런 권력의 정점에 서는 날까지 결코 무너지지 않겠노라고. 숙이라는 이름은 이제 내게 주어진 견고한 갑옷이자 세상을 향해 겨눌 날카로운 칼날이었다. 삭막한 궐안, 뱃속에서 요동치는 작은 맥박은 내게 살아있음을 증명하는 또 다른 심장이었다. 몸이 무거워질수록 살얼음판 같던 두려움은 백가죽을 밀어내는 태동과 함께 기묘한 설렘으로 번져갔다.
마침내 뼈를 깎는 산고가 전신을 휩쓸고 지나간 새벽, 칠흑 같은 어둠을 가르는 우렁찬 울음소리가 터져나왔다. 땀에 젖은 품으로 파고드는 핏덩이의 묵직한 온기를 마주한 순간 숨조차 쉴 수 없는 벅찬 환희가 가슴 깊은 곳에서부터 차올랐다. 꼬물거리는 붉은 손가락이 내 옷자락을 쥐었을 때 비로소 깨달았다. 이 아이야말로 내가 목숨을 걸고 지켜낸 승전보이자 벼랑 끝에서 피어난 가장 존귀한 생명임을. 권력을 향한 서늘한 투쟁심과는 비교조차 할 수 없는 뜨거운 모성애가 혈관을 타고 전율처럼 흘러넘쳤다. 세상 그 어떤 보석보다 찬란한 나의 아기, 너를 아는 이 순간만큼은 구중궁궐의 비정한 암투도 감히 범접할 수 없는 성역이었다. 계절이 바뀌고 핏물과 전내음이 궐안을 다시금 채울 때마다 나의 세계는 더욱 견고하게 다져졌다. 한 번의 기적은 우연이라 폄하될 수 있었으나 연이어 터져나온 우렁찬 울음소리는 하늘이 내린 필연적인 운명의 증명이었다. 살을 찢는 산고를 반복하며 흘린 붉은 피는 위태롭던 나의 발밑을 적셔 거대한 뿌리를 내리게 하는 자양분이 되었다. 품 안에서 자라나는 이 존귀한 생명들은 단순한 혈육을 넘어 살벌한 구중궁궐에서 나를 지탱하는 가장 강력한 무기이자 절대적인 방패가 되어주었다. 어느새 궐안의 공기가 달라져 있었다. 나를 향해 날아들던 경멸과 시기의 눈빛들은 이제 경외와 두려움으로 바뀌어 내 옷자락 아래 납작 엎드렸다. 잇따른 출사는 곧 권력의 심장부를 향한 거침없는 진격이자 승전보였다. 나의 배를 빌려 태어난 용의 핏줄들이 옹기종기 모여 난공불락의 성벽을 이루니 이제 그 누구도 감히 나를 흔들 수 없었다. 비로소 나는 이 비정한 궁궐의 진정한 주인으로 거듭나고 있었다. 살을 내는 산고가 10번이나 반복되었고 그 지난한 인고의 시간 끝에 내 품에 안긴 것은 7명의 늠름한 왕자와 3명의 고귀한 공주였다. 칠남삼녀, 이것은 전례 없는 다산의 축복이자 내 육신이 써내려간 승리의 역사였다. 왕실의 법도조차 압도하는 이 경이로운 숫자는 나를 향한 의구심을 산산이 부수고 궐안의 질서를 내 중심으로 재편하는 절대적인 힘이 되었다. 옹알거리는 10개의 붉은 입술이 어미를 찾을 때마다 궁궐의 담장은 더욱 높고 견고해졌다. 나의 자궁은 왕조의 찬란한 미래를 끊임없이 잉태하는 신성한 성소였으며 아이들의 숨결은 나를 향한 그 어떤 날 선 칼날도 무디게 만드는 강철 같은 갑주가 되었다. 7개의 태양과 3개의 달이 내 하늘에 뜨자 어둠 속에서 번뜩이던 저기는 비로소 완전히 자취를 감추었다. 이 울창한 생명의 숲 한가운데서 나는 확신했다. 내가 낳은 것은 단순한 핏줄이 아니라 영원히 무너지지 않을 나만의 제국이었음을. 10번의 산고가 남긴 흔적을 전하께서는 훈장처럼 어루만지셨다. 밤이 깊어지면 지존의 발길은 어김없이 내 처소로 향했고 성종의 시선은 오직 나라는 유일한 세상에 고정되었다. 그가 내어주는 품은 단순히 지아비의 온기를 넘어 천하를 다스리는 왕의 절대적인 신뢰이자 확증이었다. 그대의 몸이 곧 이 나라의 기틀이다. 귓가에 내려앉는 나직한 음성은 달콤한 미러인 동시에 누구도 거역할 수 없는 가장 강력한 교지였다. 담장 너머 수많은 시선이 선망과 시기로 일렁일 때 나는 왕의 가슴에 기대어 조용히 승자의 미소를 삼켰다. 그의 손길이 닿는 곳마다 내 권위는 황금빛으로 도금되었고 서로의 숨결이 얽히는 순간 궐안의 공기마저 내 뜻대로 흐르는 듯했다. 이 지극한 총에는 아이들이 쌓아 올린 성벽 위에 꽂힌 화려한 깃발과도 같았으니 나는 비로소 사랑으로 완성된 철옹성 안에서 영원히 저물지 않을 봄을 만끽하고 있었다. 허나 빛이 강할수록 그림자는 더욱 짙고 서늘하게 들이우는 법이다. 지존의 발길이 내 처소 문지방을 닳게 할수록 굳게 닫힌 다른 후궁들의 문틈 사이로는 시퍼런 도끼가 새어나왔다. 겉으로는 화사한 비단옷을 두르고 온화한 미소로 예를 갖췄으나 그들의 소매 끝자락에는 언제든 내 등을 찌를 날카로운 비수가 숨겨져 있음을 나는 모르지 않았다. 내 품에 안긴 아이들이 늘어날수록 궐안을 떠도는 공기는 질식할 듯 무거워졌고 335 모인 입술들은 내 사소한 숨소리마저 흉이 될 거리를 찾아 씹어대기에 바빴다. 그들은 마치 굶주린 짐승처럼 지존의 총애가 아주 잠깐이라도 틈을 보이기를 기다리며 번뜩이는 눈으로 어둠 속에 웅크리고 있었다.
쏟아지는 시기와 견제는 뼈를 시리게 하는 한기였지만 역설적이게도 그 서슬 퍼런 질투야말로 내가 누리는 영광이 얼마나 독보적인지를 증명하는 가장 확실한 반증이었다. 왕조의 명운이 핏줄에 번성해 달려있던 시절, 여인의 배는 곧 전쟁터이자 가장 견고한 방패였다. 지존의 씨앗을 품어 싹을 틔우는 일은 단순히 어미가 되는 것을 넘어 궐의 기둥을 내 편으로 세우는 정치적 위협이었다. 내 뱃속에서 자라나는 생명이 하나씩 늘어날 때마다 나를 향한 적이는 갈 곳을 잃고 허공으로 흩어졌다. 그들이 비단 치마 속에서 독을 품은 침을 갈고 있을 때 나는 묵묵히 왕실의 뿌리를 내리고 가지를 뻗어 올렸다. 갓 태어난 아이의 우렁찬 울음소리는 그 어떤 명분보다 강력하게 내 존재를 증명하는 옥새와도 같았다. 다산이야말로 이 살얼음판 같은 구중궁궐에서 내가 움켜쥔 절대적인 권력이자 누구도 감히 넘볼 수 없는 성벽이었다. 핏덩이들이 자라나 내 주위를 에워쌀수록 나의 하늘은 더욱 높고 단단해졌다. 고요하던 궐의 아침은 이제 옛말이 되었다. 눈을 뜨는 순간부터 귓가를 파고드는 것은 젖을 찾는 칭얼거림과 뜀박질하는 발소리의 향연이다. 비단옷 자락이 구겨질 틈도 없이 한 아이를 달래놓으면 또 다른 아이가 치맛자락을 잡아당기며 어미를 찾는다. 유모들이 진땀을 빼며 동분서주해도 결국 아이들의 시선 끝에는 내가 서 있어야만 했다. 정신없이 휘몰아치는 육아의 전장은 흡사 또 다른 전쟁터와 같았으나 그 소란스러움은 역설적이게도 가장 안온한 평화였다. 텅 빈 방에서 침묵을 벗삼아 불안을 삼키던 시절을 생각하면 이토록 숨 쉴 틈 없는 분주함은 차라리 축복에 가까웠다. 내 품을 파고드는 따스한 체온과 젖비린내야말로 나를 지탱하는 숨결이자 이 궐에서 내가 살아남았음을 알리는 생생한 증거였다. 해가 저물도록 아이들과 뒤엉켜 보내는 이 고단한 시간들이 겹겹이 쌓여 나의 자리는 그 누구도 흔들 수 없는 거목으로 뿌리내리고 있었다. 고사리 같던 손이 어미의 치맛자락을 놓아주고 대신 묵직한 서책을 쥐기 시작했을 때 비로소 또 다른 세상이 열렸다. 뜀박질 소리가 잦아든 자리에는 글 읽는 낭낭한 목소리가 채워졌고 장난기 어린 눈빛은 스승의 가르침 앞에서 제법 의젓한 총기를 띠기 시작했다. 붓끝이 화선지를 가르며 그윽한 먹향이 번질 때마다 아이들의 어깨는 날마다 조금씩 넓어지고 있었다. 왕제로서의 기품을 갖춰가는 그 과정은 어미인 나조차 숨을 죽이게 만드는 엄중한 시간이었다. 경전을 논하는 그들의 붉은 입술에서 훗날 이 나라를 짊어질 군주의 무게가 언뜻 비칠 때면 가슴 한구석이 벅차오르면서도 서늘한 긴장감이 등줄기를 타고 흘렀다. 이는 단순히 몸이 자라는 것이 아니라 궐의 냉혹한 바람을 견뎌낼 거목으로 단단해지는 과정임을 알기에 나는 그들의 등 뒤에서 한시도 눈을 떼지 못한 채 간절한 기도를 올릴 뿐이었다. 학문의 엄중함이 잠시 물러난 뜰, 그곳에는 전혀 다른 결의 온기가 피어오르고 있었다. 화사한 당의를 입고 나비처럼 팔랑이며 뛰어드는 옹주들의 맑은 웃음소리는 근정전의 무거운 공기를 단숨에 갈라놓았다. 종종 걸음으로 달려와 품에 안기는 아이들의 재롱 앞에서 만기칠남의 고단함은 씻은 듯 사라졌다. 짐짓 엄한 표정을 지어 보이려던 전하의 얼굴도 막내 옹주의 애교 섞인 눈웃음 앞에서는 속절없이 허물어지고 말았다. 용포의 위엄을 잠시 내려놓은 그 자리에 남은 것은 그저 눈에 넣어도 아프지 않을 딸들을 바라보는 다정한 아비의 미소뿐이었다. 고사리 같은 손이 뺨을 어루만질 때마다 전하의 입가에는 더없이 환한 봄볕이 내려앉았고 그 따스한 풍경을 지켜보는 것만으로도 내 마음속 깊이 자리했던 긴장감이 눈 녹듯 사라지는 듯했다. 궐 안의 비바람을 잊게 만드는 이 찰나의 평온이야말로 우리에게 허락된 가장 귀한 안식처였다. 구중궁궐의 높은 담장조차 가둘 수 없는 천진한 웃음소리가 하늘로 비상했다. 아비의 무릎을 독차지하려는 아이들의 다툼마저 한 폭의 그림처럼 아름다웠고 그 순간만큼은 세상의 모든 시름이 궐 밖으로 밀려난 듯했다. 영원히 지속될 것만 같은 이 눈부신 봄날, 햇살은 가장 찬란하게 부서져 내렸다. 허나 빛이 강할수록 그림자는 더욱 짙게 들이우는 법인가. 뺨을 스치고 지나가는 한 줄기 바람에서 문득 서늘한 냉기가 느껴졌다. 방금 전까지 따스하기만 했던 볕이 구름 뒤로 숨어버리자
환희로 가득 찼던 뜰 위로 기묘한 정적이 내려앉았다. 저 멀리 처마 밑으로 길게 늘어지는 검은 그림자가 마치 우리를 삼키려는 짐승처럼 보인 것은 과연 착각이었을까? 다가올 비극을 예감하듯 가슴 한구석이 묵직하게 조여왔고 나는 저토록 해맑은 웃음 뒤에 숨죽이고 있는 운명의 잔혹함에 전율했다. 가장 행복한 순간에 찾아온 불길한 예감은 소리 없이 발목을 휘감고 있었다. 불길한 예감은 어김없이 현실이 되어 들이닥쳤다. 나라의 근간을 지탱하던 거목, 성종께서 승하시자 고라는 찢어질 듯한 곡소리로 뒤덮였다. 태양이 진 자리에 짙은 어둠이 깔리듯 인자한 성덕의 시대가 저물고 백성들의 비탄 속에 새 주인이 용상에 올랐다. 이제는 주상전하라 불리게 된 그는 붉은 골룡포 자락을 휘날리며 아비의 빈자리를 채웠다. 허나 그가 머리에 쓴 면류관의 무게는 단순히 왕의 권위만이 아니었으리라. 옥새를 쥔 손끝에서부터 서서히 피어오르는 기이한 열망은 억눌려왔던 광기의 서막을 알리는 신호탄과도 같았다. 누구도 감히 올려다보지 못할 지존의 자리에 앉은 그는 차가운 눈빛으로 발 아래 엎드린 신료들을 내려다보았다. 성군의 치세가 끝난 폐허 위에서 연산이라는 이름의 위태로운 불꽃이 타오르기 시작했으니 이는 훗날 조선을 집어삼킬 거대한 화마의 시작이었다. 새 주인이 쥔 권력의 칼자루는 더없이 예리했고 그 섯을 퍼런 끝은 서슴없이 신하들의 목을 겨누었다. 선왕의 인자한 미소가 머물던 편전에는 이제 숨막히는 살기만이 무겁게 감돌았으니 감히 고개를 든 자는 살아남을 수 없었다. 연산군은 가슴속 깊이 억눌러왔던 검은 욕망을 해방시키며 조정의 위계와 질서를 제멋대로 유린하기 시작했다. 충원을 올리던 올곧은 선비들의 입에는 단단한 재갈이 물렸고 바른말이 사라진 궁궐 바닥에는 붉은 선열과 비릿한 공포만이 질척하게 고여갔다. 옥좌에 비스듬히 기대어 앉아 싸늘한 조소를 흘리는 왕의 눈빛은 먹잇감을 노리는 맹수와도 같았으니 그 앞에서 신료들은 사시나무 떨듯 전율할 뿐이었다. 밤낮을 가리지 않고 절대 권력을 휘두르는 폭군의 광기 어린 춤사위, 그것은 조선 전역을 집어삼킬 참혹한 피의 축제가 시작되었음을 알리는 장성곡과도 같았다. 어머니의 피 묻은 적삼이 왕의 눈앞에 펼쳐지자 억눌려 있던 광기는 마침내 걷잡을 수 없는 화염이 되어 타올랐습니다. 갑자년의 봄바람은 꽃향기 대신 비릿한 피냄새를 머금고 불어왔으니 이것은 단순한 숙청이 아닌 사무친 원한이 빚어낸 처절한 복수국의 서막이었습니다. 패비윤 씨의 죽음에 연루된 자라면 훈구와 살임을 막론하고 그 누구도 섯을 퍼런 칼날을 피할 수 없었습니다. 산자는 잔혹한 고문 끝에 형장의 이슬로 사라졌고 이미 흙으로 돌아간 자들조차 부관참 씨의 끔찍한 형벌을 받아 무덤 밖으로 끌려나와 난도질당했습니다. 왕의 분노는 살아있는 권력뿐만 아니라 죽은 자의 명예까지 철저히 짓밟으며 조정 전체를 공포의 도가니로 몰아넣었습니다. 밤마다 들려오는 처절한 비명은 궁궐 담장을 넘어 도성 전체를 뒤덮었고 조선의 하늘은 씻을 수 없는 핏빛으로 붉게 물들어갔습니다. 광기의 칼춤은 이제 조정의 담장을 넘어 가장 은밀한 왕실의 내전으로 향했습니다. 피의 숙청이 훈구와 살임을 휩쓸고 지나간 자리에 남은 것은 왕의 배다른 형제들을 향한 서늘한 살기였습니다. 숙의 홍씨의 소생이라는 이유만으로 완원군과 회산군은 거부할 수 없는 죽음의 그림자와 마주해야 했습니다. 형제라는 천륜조차 사무친 어머니의 원한 앞에서는 무색해졌고 왕의 눈동자는 이미 이성을 잃은 야수의 그것과 다를 바 없었습니다. 그들에게 씌워진 죄명은 허울 뿐이었고 단지 그들의 핏줄과 존재 자체가 왕에게는 씻을 수 없는 증오의 표적이 되었기 때문입니다. 목숨을 구걸하는 애처로운 눈빛도 떨리는 손끝의 간절함도 타오르는 복수심 앞에서는 한 줌의 재보다 못한 것이었습니다. 궁궐 깊숙한 곳, 화려한 비단 뒤에 숨죽이고 있던 공포가 마침내 실체를 드러내며 형제들의 가냘픈 숨통을 서서히 그리고 확실하게 조여오기 시작했습니다. 형제들의 붉은 피가 식기도 전에 폭군의 발걸음은 이제 금기시되던 왕실의 내밀한 공간, 후궁들의 처소로 거침없이 향했습니다. 이성을 집어삼킨 광기는 더 이상 제왕의 위험이 아닌 피냄새를 맡은 짐승의 그것과 같았기에 막을 수 있는 자는 아무도 없었습니다.
그는 어머니를 죽음으로 내몰았던 이들의 흔적을 쫓아 죄 없는 자들에게까지 서늘한 사리를 번뜩였습니다. 서슬퍼런 칼날이 허공을 가를 때마다 비단 장막 뒤에 숨죽이던 비명이 터져나왔고 화려했던 궁궐은 순식간에 참혹한 아비규환의 지옥도로 변해갔습니다. 사시나무처럼 떨며 목숨을 구걸하는 후궁들 앞에서 연산군은 피 묻은 적삼을 흔들며 그날의 고통을 똑같이 되돌려주리라 맹세했습니다. 인륜과 도덕이 무너진 자리에는 오직 사무친 원한과 광기 어린 웃음소리만 남아 깊은 밤 궁궐의 어둠을 더욱 짙고 붉게 물들였습니다. 피비린내 나는 칼끝은 이제 궁궐의 높은 담장을 넘어 숙의 홍씨의 가문을 향해 서늘하게 정조준되었습니다. 한 사람의 죄를 물어 일족의 씨를 말려버리는 연좌제의 공포가 거대한 먹구름처럼 도성 전체를 숨막히게 뒤덮기 시작했습니다. 아버지 홍귀달의 유배지까지 집요하게 쫓아간 죽음의 그림자는 단지 그 불경한 핏줄을 이어받았다는 이유만으로 갓난아이부터 백발의 노인에 이르기까지 누구도 살려두지 않겠다는 잔혹한 선전포고와 다름없었습니다. 혈연이라는 이름으로 묶인 운명의 굴레는 쇠사슬보다 무거웠고 살려달라는 처절한 애원조차 차가운 허공에 덧없이 흩어지는 비참한 밤이었습니다. 멸문의 화를 피할 수 없음을 직감한 이들의 통곡 소리가 하늘을 찔렀으나 광기에 완전히 사로잡힌 폭군에게 자비란 결코 존재하지 않았습니다. 붉은 선혈이 강물처럼 흘러가문의 터전마저 붉게 적시니 이것은 단순한 형벌이 아니라 역사가 기억할 가장 참혹한 도륙의 현장이었습니다. 붉은 피비린내가 채가시기도 전에 더욱 차갑고 매몰찬 어명이 당도했습니다. 그것은 육신을 베는 칼날보다 더 깊숙이 가문의 명예를 난도질하는 형벌이었습니다. 평생을 바쳐 쌓아올린 관직과 권위가 종이장처럼 구겨져 바닥으로 내동댕이 쳐지는 순간이었습니다. 임금의 입에서 떨어진 직접 박탈의 명은 그들이 더 이상 이 나라의 신료가 아닌 짐승만도 못한 죄인으로 전락했음을 알리는 사형선고나 다름없었습니다. 화려했던 관복이 벗겨지고 옥관자가 땅에 떨어질 때 홍씨 가문이 지켜온 자존심마저 산산이 부서져 내렸습니다. 어명이라는 거역할 수 없는 무게 앞에 한때 조정을 호령하던 드높은 위세는 흔적조차 없이 지워졌습니다. 이제 그들에게 남은 것은 양반이라는 허울조차 벗어던진 채 오직 죽음만을 기다려야 하는 처참한 절망뿐이었습니다. 역적의 낙인이 찍힌 그들의 이름 위로 다시는 씻을 수 없는 치욕의 먹물이 검게 덧칠해지고 있었습니다. 금실로 수놓인 당이가 거칠게 벗겨진 자리에는 죄인의 신분을 알리는 하얀 소복만이 덩그러니 남았습니다. 한때는 온 세상이 그녀의 발 아래 있었으나 이제는 거친 흙바닥에 무릎 꿇린 채 궁궐 밖으로 끌려나가는 처지가 되었습니다. 나졸들의 억센 손길에 떠밀려 문지방을 넘는 순간 등 뒤에서 들려온 육중한 굉음은 세상과의 영원한 단절을 알리는 비참한 파열음과도 같았습니다. 굳게 닫힌 걸문은 마치 그녀가 누렸던 모든 영광을 집어삼킨 거대한 무덤의 입구처럼 비정하게 보였습니다. 차가운 흙먼지가 입안으로 파고들었지만 찢어질 듯한 치욕감에 비명조차 지를 수 없었습니다. 붉은 걸벽 너머는 이제 다시는 닿을 수 없는 금역이 되었고 그녀의 앞에는 가문의 몰락과 함께 예정된 죽음의 그림자만이 길게 드리워져 있었습니다. 고개를 들어 바라본 하늘은 야속하리만치 높았고 쫓겨난 여인의 떨리는 어깨 위로는 시린 바람만이 서슬퍼런 칼날처럼 파고들었습니다. 구중궁궐 가장 높은 곳에서 천하를 굽어보던 오만한 시선은 이제 발치에 채이는 거친 돌멩이 하나도 피하지 못하고 힘없이 떨구어졌습니다. 걸음마다 붉은 비단길이 깔리고 손짓 한 번에 만조백관이 머리를 조아리던 찬란한 영광의 시간은 마치 끈적없는 꿈인 양 아득하게 멀어졌습니다. 검은 머리카락을 화려하게 장식하던 영롱한 비취와 금박으로 수놓인 당이는 흙투성이 소복으로 바뀌었고 향기로운 차 향기가 감돌던 입가에는 치욕스러운 비릿한 핏물만이 고였습니다. 밤낮으로 끊이지 않던 연회장의 흥겨운 풍악 소리 대신 귀를 찢는 듯한 매서운 바람 소리와 조롱 섞인 침묵만이 텅 빈 공허를 가득 채웁니다. 손끝 하나 까딱하면 세상을 뒤흔들던 권력의 정점은 이제 목숨을 부지하기 위해 바닥을 기어야 하는 나락으로 비참하게 곤두박질 쳤습니다. 어제는 태양을 품은 고귀한 봉황이었으나 오늘은 날개 꺾인 초라한 짐승이 되어
가장 화려했던 기억이 도리어 가장 잔인한 형벌이 되어 심장을 난도질합니다. 굳게 닫힌 국문 뒤로 남겨진 것은 단지 화려한 전각만이 아니었습니다. 세상의 전부라 믿었던 하늘마저 잿빛으로 변해버린 듯 삭풍은 얇은 소복 사이를 파고들어 살갗을 무자비하게 유린합니다. 고운 비단신 대신 맨발로 디딘 거친 자갈밭은 걸음마다 붉은 핏자국을 새기며 이곳이 더 이상 그녀를 위한 세상이 아님을 뼈저리게 각인시킵니다. 한때 옥좌 위에서 내려다보던 저작거리의 소음은 이제 귓가를 때리는 멸시와 조롱으로 변질되어 고막을 찢을 듯 파고듭니다. 흙먼지 섞인 주먹밥 한 덩이를 쥐고 몸을 웅크린 채 그녀는 짐승보다 못한 눈빛으로 바닥을 기어야 하는 처참한 현실을 마주합니다. 밤이 되면 들이닥치는 살을 애는 냉기보다 더 고통스러운 것은 찬란했던 어제의 기억이 비수가 되어 심장을 후벼 파는 비참한 고독입니다. 숨을 쉬는 매 순간이 형벌과도 같은 지옥, 그 끝없는 추락의 시간이 비로소 시작된 것입니다. 발바닥을 찢는 자갈의 고통은 차라리 자비였습니다. 거친 고함과 함께 어미의 품을 파고들던 작은 온기들이 억센 소나기에 의해 무참히 뜯겨나가는 순간 그녀의 시간은 영원한 암흑 속에 멈춰버리고 맙니다. 어머니 라며 애타게 부르짖는 아이들의 비명이 삭풍에 실려 희미하게 멀어질 때마다 심장은 산채로 도련해지는 듯한 끔찍한 격통에 요동치며 붉은 피를 토해냅니다. 닿을 수 없는 허공을 향해 뻗은 야윈 손끝은 처절하게 떨리고 핏줄이 끊어지는 듯한 생이별의 고통은 뼛속 깊이 사무쳐 남은 영혼마저 하얀 잿더미로 만들어버립니다. 제 살점보다 귀한 아이들이 뿔뿔이 흩어져 시야에서 사라진 그 자리엔 견딜 수 없는 적막과 숨통을 조여오는 죄책감만이 덩그러니 남아 그녀를 짓누릅니다. 차라리 죽음이 안식일 만큼 자식을 잃은 어미의 세상은 비로소 완벽한 지옥이 되었습니다. 아이들을 앗아간 생지옥의 이별 뒤 남겨진 저를 기다리고 있는 것은 죽음보다 더 차갑고 집요한 감시의 눈길이었습니다. 칠흑 같은 어둠이 내려앉은 차가운 바닥 위에서도 보이지 않는 감시자의 시선은 끈적한 뱀처럼 온몸을 휘감아 숨소리조차 낼 수 없는 공포의 구렁텅이로 저를 밀어넣습니다. 녹슨 쇠창살 너머로 들려오는 거친 군합발 소리가 고막을 때릴 때마다 심장은 터질 듯 요동치고 앙상하게 마른 어깨는 사시나무처럼 걷잡을 수 없이 떨려옵니다. 혹여나 새어나올지 모를 울음을 삼키려 입술을 짓씹으면 비릿한 핏물과 함께 원초적인 두려움이 목구멍 깊숙이 차오릅니다. 누군가 이 미약한 떨림을 눈치채고 다시금 들이닥쳐 남은 목숨마저 유린할까봐 저는 벽의 가장 깊고 어두운 그림자 속에 스스로를 구겨 넣듯 웅크립니다. 사방에서 옥죄어오는 서늘한 시선은 살갗을 파고드는 예리한 송곳 같아 단 한순간의 안식조차 허락하지 않습니다. 그저 살아남았다는 사실 자체가 끔찍한 형벌이 되어버린 나날, 공포는 제 영혼을 갉아먹으며 숨통을 조여옵니다. 그러나 뼛속까지 스며드는 공포 앞에서도 기어이 정신을 붙들게 하는 힘은 다름 아닌 두고 온 아이들의 맑은 눈망울입니다. 당장이라도 끊어질 듯 위태로운 목숨줄을 부여잡고 나는 어미라는 이름 하나로 다시금 이를 악뭅니다. 칠흑 같은 어둠이 시야를 가려도 마음만은 아이들을 향해 열려있기에 이 처절한 고통은 차라리 감내해야 할 숙명이 됩니다. 터져나오려는 비명 대신 나는 가장 낮은 자세로 엎드려 소리 없는 기도를 올립니다. 제 육신이 으스러져 가루가 될지언정 부디 아이들만큼은 이 잔혹한 폭풍우가 비껴가기를, 그들의 머리 위엔 따스한 햇살만이 머물기를 간절히 소망합니다. 피 맺힌 손톱으로 차가운 벽을 긁으며 새기는 이 염원은 죽음조차 가를 수 없는 모정의 절규이자 신을 향한 마지막 애원입니다. 광기로 얼룩진 용상 위에서 폭군은 붉은 춤을 멈추지 않으니 도성을 가득 메운 것은 꽃향기가 아닌 진동하는 피비린내뿐입니다. 입을 다물고 귀를 닫아야만 목숨을 부지할 수 있는 세상. 신원패의 서늘한 경고는 사람들의 혀끝을 얼어붙게 했고 거리에는 무거운 침묵만이 내려앉아 서서히 숨통을 조여옵니다. 궁궐의 깊은 밤은 활락으로 불타오르나 담장박 백성들의 밤은 끝을 알 수 없는 절망의 심연으로 속절없이 추락하고 있습니다. 충언을 올리던 선비들의 머리가 낙엽처럼 떨어지고 바른 말을 하는 입은 찢겨나갔으니 이제 누가 감히 이 칠흑 같은 어둠을 걷어낼 수 있겠습니까?
태양을 삼켜버린 거대한 욕망의 그림자 아래 조선의 하늘은 빛을 잃은 지 오래입니다. 살기 위해 죽은 듯 웅크려야만 하는 이 치욕스러운 시간은 마치 영원히 끝나지 않을 형벌처럼 우리의 영혼마저 갉아먹고 있습니다. 허나 가장 깊은 어둠은 동이 터울 징조라 했던가요? 숨소리조차 죄가 되던 질식할 듯한 정적의 틈바구니에서 공포가 아닌 서늘한 살기가 움트기 시작합니다. 폭군이 탕음의 늪에 빠져 제 성벽에 금이 가는 줄도 모르고 취해 있을 때 도성의 그림자들은 은밀하게 움직이며 역사의 거대한 물줄기를 돌려놓을 준비를 마쳤습니다. 억눌린 분노는 날 선 칼날이 되어 어둠 속에서 번뜩이고 치욕을 삼키며 때를 기다리던 이들의 눈빛은 서로를 확인하며 무겁게 고개를 끄덕입니다. 썩어 문드러진 뿌리를 도려내기 위해 모여든 결사대의 거친 숨결이 밤안개를 가르니 마침내 비릿한 피바람을 잠재울 변혁의 폭풍이 몰려옵니다. 피로 얼룩진 용포를 벗기고 실추된 왕실의 위엄을 되찾으려는 그들의 발걸음에는 더 이상 망설임이 없습니다. 오늘 밤 칠흑 같던 절망의 장막을 찍고 새로운 태양을 띄우기 위한 비장한 칼춤이 시작되려 합니다. 1506년 9월 팽팽하게 당겨진 활시위가 마침내 튕겨나가며 역사의 밤을 가릅니다. 창덕궁의 굳게 닫힌 문을 부수는 굉음과 함께 도성을 뒤흔드는 함성이 폭죽처럼 터져나옵니다. 박원종과 성희안을 필두로 한 반정군이 지켜든 횃불은 밤하늘을 대낮처럼 밝히며 폭군의 시대를 태워버릴 기세로 타오릅니다. 쾌락에 젖어 비명조차 지르지 못하는 궁궐의 안뜰로 정의를 갈구하던 칼날들이 성난 파도처럼 밀려듭니다. 백성들은 두려움 대신 환호로 그들을 맞이하고 철옹성 같던 권력은 모래성처럼 허무하게 무너져 내립니다. 광기로 얼룩진 12년의 세월이 단 하룻밤 만에 종지부를 찍는 순간입니다. 옥새는 주인을 바꾸고 겁에 질린 폭군은 초라한 죄인이 되어 역사 뒤편으로 사라집니다. 마침내 거친 먹구름 사이로 진성대군을 향한 서광이 비치니 이는 곧 조선의 강토에 다시금 상식이 흐르게 될 것임을 알리는 신호탄이었습니다. 핏빛으로 얼룩졌던 밤의 장막이 걷히고 마침내 여명이 밝아오자 절대 권력을 휘두르던 폭군의 신화는 허망하게 깨져버립니다. 화려한 골룡포 대신 거친 유백에게 옷을 걸친 연산군은 자신이 짓밟았던 도덕과 윤리가 얼마나 무서운 칼날이 되어 돌아오는지 뼈저리게 실감하며 쓸쓸히 궁궐을 떠납니다. 욕망의 탑이 무너져 내린 폐허 위로 두려움과 기대가 뒤섞인 침묵 속에 진성대군이 섭니다. 억겁처럼 느껴지던 폭정의 사슬을 끊어내고 옥새를 받아든 그의 어깨에는 단순히 왕이라는 칭호보다 훨씬 무거운 시대의 소명이 내려앉습니다. 중종의 즉위는 훼손된 강상을 바로잡고 짓밟힌 민초들의 삶을 위로해야 할 거대한 과제의 시작이었습니다. 비록 그 과정이 순탄치 않을지라도 다시금 정도를 걷겠다는 결연한 의지가 조선의 아침을 깨웁니다. 이것은 단순한 권력의 이동이 아닌 잃어버린 상식을 되찾으려는 역사의 준엄한 심판이자 새로운 희망의 서곡이었습니다. 폭군의 시대가 저물고 새로운 태양이 떠올랐지만 궁궐 깊은 곳에는 또 다른 욕망의 그림자가 짙게 드리우기 시작했습니다. 반정을 주도했던 공신들은 저마다의 지분을 주장하며 논공행상의 자리를 탐욕으로 물들였고 나라를 바로잡겠다는 숭고한 결의는 어느새 밥그릇 싸움이라는 추악한 현실로 변질되어 있었습니다. 그들이 휘두르는 붓끝 하나에 권력의 지형도가 요동치는 살얼음판 같은 정국 속에서 숙의 홍씨의 거취는 단순한 후궁의 책봉 그 이상의 의미를 지니고 있었습니다. 반정의 핵심 인물인 홍경주의 딸이 내명부의 주축으로 들어선다는 것은 왕의 침소까지 공신들의 입김이 닿게 되었음을 시사하는 서늘한 경고와도 같았습니다. 왕권을 수호하겠다며 세운 울타리가 도리어 옥좌를 옥죄는 견고한 족쇄가 되어버린 모순. 중종은 자신을 왕으로 추대해준 이들의 서슬 퍼런 위세에 둘러싸인 채 화려한 공신들의 연회 뒤편에 도사린 비정한 권력의 생리를 뼈저리게 실감해야만 했습니다. 자욱하게 피어올랐던 의혹의 안개가 걷히고 마침내 숙의 홍씨를 올가매던 무거운 혐의의 사슬이 끊어졌습니다. 칠흑 같은 어둠 속에 유폐되어 있던 진실이 백일하에 드러나는 순간 숨죽이고 있던 궁궐의 공기는 기이한 파동을 일으키며 미묘하게 뒤틀리기 시작했습니다. 이것은 단지 한 여인이 누명을 벗고 결백을 증명한 사건에 그치지 않았습니다.
그녀의 생존은 곧 아버지 홍경주를 위시한 반정 공신들의 서슬퍼런 위세가 여전히 건재함을 천하에 공표하는 것과 다름없었기 때문입니다. 죄가 없음이 밝혀진 그 자리에 남은 것은 순백의 명예가 아닌 더욱 견고해진 권력의 옹벽이었습니다. 안도감 대신 옥좌를 향해 뻗어오는 그들의 손길이 결코 헐거워지지 않았음을 재확인해야만 하는 중종의 눈빛 위로 결백이라는 투명한 명분 아래 도사린 비릿한 정치적 셈법과 앞으로 불어닥칠 거대한 피바람의 전조가 길고도 짙은 그림자를 드리우고 있었습니다. 침묵하던 어좌에서 마침내 복권의 명이 떨어지자 굳게 닫혀있던 궁궐의 육중한 문이 비명 같은 파열음을 토해내며 다시금 입을 벌렸습니다. 죄인의 멍에를 벗어던지고 궐 안으로 들어서는 숙의 홍씨의 걸음은 더없이 당당했으나 이를 지켜보는 중종의 시선은 헤어날 수 없는 깊은 치면 속으로 가라앉고 있었습니다. 그녀의 환궁은 단순한 한 여인의 귀환이 아닌 홍경주와 공신 세력이 휘두르는 권력의 칼날이 더욱 예리하게 벼려졌음을 알리는 서늘한 신호탄과도 같았습니다. 결백이라는 투명한 명분이 도리어 옥좌를 옥죄는 거대한 족쇄가 되어 돌아온 순간 궁궐을 감싸던 위태로운 정적은 깨지고 보이지 않는 살기가 그 자리를 메우기 시작했습니다. 되찾은 지위 위로 쏟아지는 화려한 햇살조차 비릿한 피냄새를 머금은 듯했고 안도감 대신 차가운 긴장감이 감도는 권례에는 머지않아 몰아칠 것엔 피바람의 전조가 짙고 무겁게 깔리고 있었습니다. 육중한 빗장이 풀리며 열린 궐문 사이로 마침내 숙의 홍씨가 모습을 드러냈으나 그토록 갈망하던 복권의 길 위에는 환희 대신 짓무른 회한만이 뚝뚝 떨어져 내리고 있었습니다. 억울한 누명을 벗었다는 안도감보다 뼈저리게 사무친 지난날의 공포가 그녀의 발목을 무겁게 휘감아 도는 탓이었습니다. 익숙한 전각의 지붕들이 시야에 들어올 때마다 참아왔던 서름이 봇물 터지듯 쏟아져 나와 젖은 눈앞을 속절없이 흐렸습니다. 이것은 승리자의 위풍당당한 개선이 아니었습니다. 권력이라는 비정한 칼날 위에 다시금 위태롭게 서야 하는 한 여인의 피보다 붉고 뜨거운 눈물이었습니다. 아비의 욕망과 지아비의 침묵 사이에서 찢겨나갔던 마음은 아물지 못한 채 그녀는 비릿한 피바람이 예고된 궁궐의 깊은 그늘 속으로 떨리는 걸음을 옮기며 스스로를 가두고 있었습니다. 무채색으로 죽어있던 시야 끄트머리에서 가슴을 옥죄는 익숙한 울음소리가 들려왔습니다. 짐승처럼 웅크린 채 어미를 부르는 아이들의 모습에 억지로 지탱하던 다리의 힘이 풀려버리고 말았습니다. 뿔뿔이 흩어져 모진 풍파를 견뎌낸 작은 생명들이 비틀거리는 걸음으로 달려와 품에 안겼을 때 홍씨는 비로소 숨을 쉴 수 있었습니다. 고운 비단 대신 거친 옷감을 두른 아이들의 야윈 등이 손끝에 닿자 억눌러왔던 비명이 터져나왔습니다. 이토록 작고 여린 것들을 지옥 같은 구렁텅이에 홀로 남겨두었다는 죄책감이 심장을 난도질했습니다. 떨리는 손으로 아이들의 젖은 뺨을 어루만지며 그녀는 자신이 이 참혹한 궐로 기어이 돌아와야만 했던 유일한 이유를 뼈저리게 확인했습니다. 그것은 잃어버린 명예가 아닌 제 핏줄을 지켜내야만 하는 어미의 처절한 본능이었습니다. 다시는 이 손을 놓지 않으리라 그녀는 피눈물로 맹세하며 아이들을 부서져라 끌어안았습니다. 눈물로 짓무른 시야 너머로 붉은 옥새가 선명히 찍힌 비단이 천천히 건네졌습니다. 떨리는 두 손을 뻗어받아든 그것은 한때 모함 속에 박탈당했던 존엄이자 기어이 되찾아야 했던 이름 바로 수기의 첩지였습니다. 허나 손바닥 위로 묵직하게 내려앉는 그 서늘한 무게가 예전과는 사뭇 다르게 느껴졌습니다. 과거에 이것이 가문의 영광을 뽐내기 위한 화려한 장식에 불과했다면 지옥을 기어나와 다시 마주한 지금은 제 품의 아이들을 모진 풍파로부터 지켜내야 할 단단한 갑옷이자 무기인 까닭입니다. 거칠어진 손끝에 닿는 매끄러운 비단의 감촉이 오히려 뼈에 사무친 지난날의 고통을 날카롭게 환기하며 심장을 서늘하게 긁어내렸습니다. 홍씨는 피가 배어날 듯 입술을 깨물며 차가운 첩지를 가슴 깊이 품었습니다. 이것은 단순한 신분의 복권이 아니었습니다. 탐욕스러운 아가리를 벌린 궐 안에서 다시는 내 핏줄을 짐승처럼 울게 하지 않겠다는 어미가 쥘 수 있는 가장 날카로운 칼날을 다시금 손에 쥔 순간이었습니다. 이제 그녀는 숙이라는 이름 뒤에 숨어 아이들을 위해서라면 기꺼이 괴물이 될 준비를 마쳤습니다.
날선 칼날을 품고 기어이 괴물이 되기를 자처했던 비장한 결기가 무색하리만치 지아비인 중종의 은혜는 늦봄의 햇살처럼 따스하고 넉넉하게 그녀의 남은 생을 감싸 안았습니다. 임금은 모진 풍파를 온몸으로 견뎌낸 홍씨를 위해 궐밖에 인궁을 하사하였고 그녀가 더는 숨죽여 울지 않도록 세심하고 각별한 배려를 아끼지 않았습니다. 서슬 퍼런 긴장감이 감돌던 가슴에는 비로소 안온한 평화가 깊이 깃들었고 거친 파도에 휩쓸리지 않으려 필사적으로 움켜쥐었던 두 손은 이제 훌륭하게 장성한 자식들의 든든한 온기를 맞잡을 수 있게 되었습니다. 칠흑 같던 어둠의 터널을 지나 당도한 노년의 시간은 더없이 고요하고 평온하게 흘렀습니다. 세월의 흐름 속에 하얗게 센 머리칼은 지난날의 고통을 묵묵히 증명하고 있었으나 지옥 같던 과거를 뒤로 한 채 그녀는 비로소 어미로서 그리고 한 여인으로서 가장 존엄하고 안락한 황혼의 안식을 누리게 되었습니다. 어미의 따스한 품을 떠나 비로소 세상의 중심으로 나아가는 자식들의 의연한 뒷모습은 그 자체로 눈부시게 찬란한 영광이자 감격이었습니다. 왕실의 지존한 혈통을 이어받은 왕자와 옹주들이 당대 내로라 하는 명망 높은 가문들과 백년가약을 맺을 때마다 구중궁궐 담장 너머로 중종의 성덕은 대지 위에 내리는 단비처럼 깊고 넓게 뿌리내리기 시작했습니다. 성대한 혼례의 팡파르가 장안에 울려 퍼질 때마다 왕실의 외연은 난공불락의 성벽처럼 견고하게 확장되었고 사돈의 연을 맺은 유력 가문들은 왕조를 지탱하는 든든한 버팀목이자 새로운 우군이 되어 주었습니다. 지난날 모진 비바람을 온몸으로 견디고 피어난 꽃들이 마침내 풍성한 결실을 맺어 사방으로 씨앗을 흩날리듯 홍씨가 피눈물로 지켜낸 소중한 핏줄들은 이제 조선 팔도 곳곳으로 힘차게 뻗어나가 왕실의 위엄을 드높이는 거대한 거목의 숲을 이루게 되었습니다. 세월의 강을 건너 장성한 일곱 아들이 어전 앞에 섰을 때 그들의 어깨 위로 왕실의 존엄을 상징하는 관복이 묵직하게 내려앉았습니다. 지존으로부터 군이라는 자코를 하사받는 순간 궁궐의 공기는 엄숙한 환희로 진동했습니다. 금의 군을 필두로 일곱 왕자가 차례로 호명될 때마다 그것은 단순한 호칭 부여를 넘어 왕조의 기틀을 떠받칠 7개의 거대한 기둥이 세워지는 역사적인 장면이었습니다. 어미의 눈물과 인내를 자양분 삼은 이들이 마침내 왕실을 수호하는 반석이 되었음을 만천하에 선포하는 자리였습니다. 교지를 받아든 그들의 눈빛에는 핏줄의 긍지와 함께 7개의 별이 되어 조선의 하늘을 밝히리라는 무언의 맹세가 가득했습니다. 홍씨가 지켜온 연약한 새싹들이 비바람을 이겨내고 마침내 거목이 되어 왕실이라는 숲을 웅장하게 완성해내는 순간이었습니다. 7 아들이 강건한 기둥이 되어 왕실을 떠받치자 이번에는 그 곁에서 피어난 새송이의 꽃들이 향기를 머금고 담장 밖으로 뻗어나갈 차례였습니다. 금지옥엽으로 길러진 새 옹주가 당대 최고의 명문가와 인연을 맺는 날 궁궐은 또 다른 설렘으로 술렁였습니다. 화려한 화롯자락을 끌며 가마에 오르는 그녀들의 모습은 눈부시게 아름다웠고 그 걸음마다 왕실의 권위와 명문가의 위세가 조화롭게 얽혀 들어갔습니다. 이는 단순한 혼사를 넘어 왕조의 뿌리를 조선 팔도 깊숙한 곳까지 내리는 거대한 확장이었으며 왕권을 호위할 든든한 울타리를 외연까지 넓히는 고도의 정치적 결실이었습니다. 떠나는 딸들의 뒷모습을 바라보는 어미의 가슴에는 섭섭함을 압도하는 벅찬 대견함이 차올랐으니 안으로는 튼튼한 기둥을 세우고 밖으로는 화려한 꽃을 피워낸 홍씨의 생애가 비로소 완전한 봄을 맞이하여 만개하는 순간이었습니다. 왕실의 안뜰을 가득 채운 이 찬란한 결실 중에서도 유독 돋보이는 것은 홍씨의 소생으로서 굳건한 위용을 자랑하는 왕자들이었습니다. 그 선두에 선 완원군은 온화한 미소 뒤에 바위 같은 강인한 기백을 품은 인물로 부왕의 덕을 그대로 물려받아 일찍이 왕실의 든든한 버팀목으로 자리 잡았습니다. 그의 깊고 그윽한 눈매에는 장차 왕가를 호위할 충직함이 서려 있었으니 그 침묵조차도 주변을 압도하는 무게감을 지니고 있었습니다. 그 곁을 지키는 회상군 또한 학문과 예를 숭상하며 청아한 군자의 풍모를 갖추었으니 형제가 나란히 선 모습은 마치 밤하늘을 밝히는 쌍벽의 별과도 같았습니다. 이들은 단순한 혈육을 넘어 왕조의 천년사직을 짊어질 거목으로 울창하게 자라나고 있었고 그 늠름하고 의젓한 자태를 바라보는 홍씨의 눈가에는
세상 그 무엇과도 바꿀 수 없는 깊은 자부심이 주름마다 그윽하게 배어나왔습니다. 그 뒤를 잇는 견성군의 자태는 마치 광야를 질주하는 준마처럼 거침없는 활기로 가득 차 있었습니다. 호방한 웃음 속에 감추어진 예리한 통찰력은 그가 단순히 무인의 기질만 갖춘 것이 아님을 증명했고, 주변의 공기마저 뜨겁게 달구는 열정은 왕실의 앞날을 밝히는 또 하나의 횃불이 되기에 부족함이 없었습니다. 이어 시선을 사로잡는 익양군의 풍모는 깊은 산속의 맑은 샘물처럼 고결하고도 투명했습니다. 그는 형제들의 강인함과는 결이 다른 부드러운 카리스마로 좌중을 휘어잡았으니, 유려한 언변과 사려 깊은 태도는 장차 왕실의 화합을 이끌어낼 지혜의 산실로 여겨졌습니다. 이처럼 각기 다른 빛깔의 보석으로 다듬어진 왕자들은 저마다의 영롱한 광채를 뿜어내며 홍씨의 가슴을 벅찬 환희로 가득 채웠고, 이들이 엮어내는 조화로운 풍경은 왕조의 만대 영화를 약속하는 가장 확실한 증표로서 그 자리에 굳건히 존재하고 있었습니다. 묵직한 발걸음으로 등장한 경명군의 기품은 천년을 버틴 고목처럼 흔들림 없는 위엄을 자랑했습니다. 고요한 눈빛 속에 갈무리 된 학문적 깊이는 그가 난세를 헤쳐나갈 지략의 소유자임을 암시했고, 그 듬직한 어깨는 왕실을 지탱할 또 하나의 기둥이 되기에 손색이 없었습니다. 이어지는 운천군의 온화한 미소는 얼어붙은 대지를 녹이는 봄바람처럼 부드럽게 좌중을 감싸 안았습니다. 형제들의 예리함을 중재할 그의 넉넉한 인품은 마치 잔잔한 호수와 같아 보는 이들의 마음마저 평온하게 만드는 신비로운 힘을 발휘했습니다. 여기에 더해진 양원군의 영롱한 눈망울은 칠흑 같은 밤하늘을 수놓은 샛별처럼 총명하게 빛나고 있었습니다. 비록 앳된 얼굴이었으나 그 안에 내재된 비범한 기운은 장차 대업을 이룰 제목임을 예고했으니, 이렇듯 각양각색의 매력을 지닌 왕자들의 향연은 홍씨의 가슴 속에 잊을 수 없는 감동의 물결을 일으키며 왕조의 무궁한 번영을 노래하고 있었습니다. 왕자들의 기계가 웅장한 산맥이었다면 이어지는 옹주들의 자태는 그 산자락에 피어난 고귀한 난초와도 같았습니다. 먼저 모습을 드러낸 해수공주의 단아한 기품은 아침 이슬을 머금은 백합처럼 청초하게 빛났습니다. 그녀의 절제된 몸짓 하나하나에는 왕실의 법도가 자연스레 배어 있어 보는 이로 하여금 저절로 고개를 숙이게 만드는 고결한 위엄이 서려 있었습니다. 그 곁을 지키는 정순옹주의 맑은 미소는 세파의 지친 마음을 어루만지는 따스한 햇살과 같았습니다. 티 없이 맑은 심성이 투영된 온화한 눈빛은 주변의 공기마저 부드럽게 물들이며 궁궐의 엄숙함 속에 피어난 한 송이 모란꽃 같은 화사함을 선사했습니다. 마지막으로 정수공주의 그윽한 자태는 깊은 연못처럼 고요하면서도 신비로운 매력을 발산했습니다. 침착함 속에 감춰진 강인한 내면은 그녀가 지닌 덕성을 짐작게 했으니, 이토록 아름다운 왕실의 꽃들이 빚어내는 좋아하는 홍씨의 눈시울을 붉힐 만큼 벅찬 감격을 안겨주었습니다. 무심한 세월이 겹겹이 쌓여 연륜을 더하는 동안 왕실의 뜰에 심어진 고귀한 묘목들은 비바람을 견디며 조선을 지탱할 거목으로 자라났습니다. 웅장한 산맥 같던 왕자들의 기계는 이제 사직의 막중한 무게를 묵묵히 견디는 굳건한 반석이 되었고, 눈빛 속에 서린 강인함은 만백성의 어버이가 될 제왕의 자질을 여실히 증명하고 있었습니다. 그 넓은 어깨는 나라의 안위를 책임질 가장 든든한 방벽이 되어 보는 이로 하여금 무한한 신뢰를 품게 만들었습니다. 한편 청초한 난초와 같던 옹주들의 성정은 더욱 깊고 그윽해져 궁궐의 기강을 바로 세우는 향기로 피어났습니다. 해숙의 절제는 왕실의 위엄을 드높이는 법도가, 정순의 온기는 얼어붙은 전국을 녹이는 덕화가, 정숙의 침착함은 보이지 않는 곳에서 내실을 다지는 지혜의 셈이 되었습니다. 이렇듯 저마다의 색채로 만개한 자녀들은 더 이상 홍씨의 품에 머무는 어린아이가 아니었습니다. 그들은 격동하는 역사의 소용돌이 속에서 스스로 중심을 잡고 조선의 내일을 열어갈 진정한 주역으로 그 찬란한 존재감을 세상에 각인시키고 있었습니다. 이토록 찬란하게 만개한 왕실의 거목들 뒤에는 보이지 않는 흙 속에서 묵묵히 자양분을 길어올린 숙의 홍씨의 심오한 헌신이 자리하고 있었습니다. 그녀는 자녀들이 왕족이라는 허울 좋은 껍질에 갇히기보다 그 화려함 뒤에 숨겨진 막중한 책무를 먼저 깨닫기를 간절히 염원했습니다. 때로는 서리빨 같은 엄격함으로
오만방자함을 베어내고 때로는 봄볕 같은 자애로움으로 고단한 마음을 어루만지며 내면의 결을 다듬어 주었습니다. 홍 씨의 교육은 백마디 훈계가 아닌 스스로 삶을 통해 증명해 보인 정갈한 본보기 그 자체였습니다. 권력의 비정한 생리 앞에서도 결코 흔들리지 않는 올곧은 심지와 겸양의 미덕은 그녀가 자녀들에게 물려준 가장 위대한 정신적 유산이었습니다. 어머니라는 이름의 그 넉넉한 그늘은 단순히 비바람을 피하는 안식처를 넘어 자녀들이 스스로 하늘을 향해 뻗어나갈 수 있도록 지탱해준 가장 비옥하고 단단한 대지였던 것입니다. 모진 비바람을 견뎌낸 고목에 마침내 평온한 황혼이 내려앉듯 치열했던 생의 뒤안길에서 숙의 홍 씨는 비로소 고요한 안식을 마주하게 됩니다. 궁궐의 높은 담장 너머로 붉은 노을이 내려앉는 시간이면 그녀의 품은 갓 피어난 꽃봉오리 같은 손자 손녀들의 따스한 온기로 가득 채워지곤 했습니다. 앙증맞은 손가락이 주름진 손등을 어루만질 때마다 지난날 뼈를 깎는 심정으로 감내해야 했던 인내의 시간들은 봄눈 녹듯 사라지고 가슴 벅찬 희열만이 차올랐습니다. 엄격한 어머니의 가면을 벗고 자애로운 할머니의 미소를 머금은 그녀에게 무릎 위에서 들려오는 아이들의 맑은 웃음소리는 세상 그 어떤 풍악보다 감미로운 위로였습니다. 자신이 단단히 다져놓은 대지 위에서 새롭게 돋아난 이 푸른 생명들을 바라보며 홍 씨는 자신의 삶이 결코 헛되지 않았음을, 그토록 지키고자 했던 가치가 찬란하게 이어지고 있음을 확인하며 깊은 평화를 누렸습니다. 폭풍우가 휩쓸고 간 자리에 비로소 고요가 깃들 듯 숨가쁘게 달려온 나의 생애에도 마침내 황혼이 찾아왔습니다. 돌이켜보면 참으로 아득하고도 가파른 길이었습니다. 칠흑 같은 어둠 속에서 한 줄기 빛조차 보이지 않을 때 나는 무너져 내리는 마음을 다잡으며 차가운 궁궐의 바닥을 홀로 견뎌야 했습니다. 피눈물로 얼룩진 세월을 묵묵히 삼켜낸 것은 언젠가 찾아올 이 눈부신 평화를 위해서였을까요? 거센 파도에 깎이고 다듬어진 조약돌처럼 모진 풍파는 나를 더욱 단단하게 만들었고 그 인내의 시간들은 훗날을 위한 걸음이 되었습니다. 이제 저무는 해를 바라보며 긴 숨을 내쉬니 가슴 깊이 묻어두었던 회한은 흩어지고 묵직한 자부심만이 차오릅니다. 나의 고통이 헛되지 않아 이토록 찬란한 결실을 맺었으니 이제야 비로소 나는 웃으며 지난 날을 추억할 수 있게 되었습니다. 한때 천하를 호령할 듯 기세등등했던 이들은 모두 흙으로 돌아가 침묵 속에 잠들었습니다. 그토록 찬란하게 빛나던 권세도 뼈를 깎는 증오도 흐르는 시간 앞에서는 덧없는 찰나에 불과했습니다. 오직 나만이 모진 비바람을 온몸으로 받아내며 뿌리 깊은 나무처럼 이 자리를 지켜냈습니다. 숨죽여 우는 밤이면 치욕을 참는 것이 비굴함이라 여겨져 가슴을 쳤으나 이제야 비로소 알게 됩니다. 가장 무서운 형벌은 잊혀지는 것이며 가장 확실한 대답은 끝까지 존재하는 것임을 말입니다. 칼날 위를 걷듯 위태로웠던 하루하루가 모여 역사가 되었고 그 모진 세월을 견뎌낸 나의 두 발은 이제 흔들리지 않는 대지 위에 굳건히 서 있습니다. 아무도 기억해주지 않는 어둠 속에서 홀로 생의 끈을 놓지 않았던 그 처절한 인내가 결국 나를 이 눈부신 승자의 자리로 이끌었습니다. 살아남는 것, 그 자체야말로 무엇과도 바꿀 수 없는 진정한 승리였습니다. 구중궁궐 겹겹이 쌓인 담장 너머 세상은 나를 화려한 감옥에 갇힌 꽃이라 불렀습니다. 그러나 이곳은 단순히 왕의 총애를 기다리며 시들어가는 화원이 아니었습니다. 숨소리조차 낮춰야 했던 그 칠흑 같은 밤들은 훗날 내 피와 살이 될 아이를 지키기 위한 가장 치열한 전장이었습니다. 비단 치마폭에 감춘 것은 여인의 연정이 아니라 가문을 지탱하고 왕조의 맥을 잇겠다는 서슬 퍼런 결기였습니다. 그림자처럼 살아야 했기에 오히려 세상의 명암을 누구보다 선명히 꿰뚫어 볼 수 있었던 세월이었습니다. 누구는 요요한 자태로 한 시대를 풍미했다 하나 진정으로 강한 꽃은 비바람을 견디고 기어이 열매를 맺는 법입니다. 이제야 깨닫습니다. 후궁이라는 이름은 이인자의 멍해가 아니라 가장 깊숙한 곳에서 역사를 잉태하고 길러낸 위대한 어머니의 또 다른 이름이었음을 말입니다. 태생부터 반쪽이라 꼬리표처럼 따라붙던 측실의 딸이라는 멍에는 뼛속까지 시린 한이 되어 나를 채찍질했습니다. 양반가의 높은 담벼락 아래서도 숨죽여야 했던 그 비루한 시절을 견딘 것은
오직 내 뱃속에서 꿈틀대던 거대한 야망 때문이었습니다. 마침내 산실청을 가득 메운 아이의 우렁찬 울음소리가 터지던 순간 천하다 손가락질 받던 나의 피는 왕조의 맥을 잇는 가장 고귀한 성혈로 뒤바뀌었습니다. 품에 안긴 작은 생명은 단순한 핏줄이 아니었습니다. 그것은 나를 진흙탕에서 건져 올려 구름 위 옥좌 곁으로 이끄는 동아줄이자 멸시의 시선을 경외의 눈빛으로 뒤바꿀 절대적인 권능이었습니다. 이제 나는 고개를 듭니다. 비천한 출신의 여인에서 한 나라의 왕자를 길러낼 국모의 자격으로 스스로 운명의 정점에 올라섰음을 세상에 선포합니다. 세월은 무심하게 흘러 붉던 뺨 위로 하얀 서리가 내려앉았으나 나의 시간은 멈추지 않고 유장하게 흘러 기적이라는 이름을 얻었습니다. 아침 이슬처럼 덧없이 쓰러지는 목숨이 허다하던 시절, 칠순을 넘겨 여든을 바라보는 긴 세월을 누린 것은 하늘조차 굽어 살핀 명줄이 아니면 설명할 수 없는 일이었습니다. 허나 하늘이 내린 복은 장수에서 그치지 않았습니다. 내 뱃속에서 시작된 핏줄들이 가지를 치고 잎을 틔워 궐안을 가득 채우는 거대한 숲을 이루었으니 말입니다. 무릎 아래 번성한 자손들의 웃음소리가 담장을 넘을 때마다 지난날의 서름은 씻은 듯이 사라지고 오직 찬란한 영광만이 내 생애를 가득 채웠습니다. 천한 몸에서 피어난 이토록 풍성한 다복함은 감히 누구도 넘볼 수 없는 나의 승리이자 역사의 길이 남을 기적이 되었습니다. 차가운 벼루 위로 먹이 갈리고 사관의 붓끝이 춤을 추며 나의 지난날을 비단 위에 새겨 넣습니다. 역사는 나를 일컬어 가장 낮은 곳에서 발원하여 구중궁궐의 가장 높은 봉우리에 닿았어되 결코 넘치지 않았던 겸양의 화신이라 기록할 것입니다. 왕의 생모라는 존귀한 신분임에도 스스로를 낮추어 감히 왕비의 자리를 탐하지 않았으며 평생을 근신하고 인내하여 궐의 법도를 지켜낸 덕행은 만백성의 어버이가 될 성군의 기틀을 닦았다고 칭송받기에 부족함이 없습니다. 살얼음판 같은 당쟁의 소용돌이 속에서 오직 침묵으로 일관했던 나의 처세는 비겁함이 아닌 자식을 지키기 위한 어미의 위대한 지혜로 승화되어 영원히 남을 것입니다. 진흙 속에서 피어난 연꽃처럼 천한 몸에서 시작된 나의 생애는 이제 낡은 육신을 벗어던지고 역사라는 거대한 흐름 속에 불멸의 이름으로 타오를 것입니다. 나의 인내가 걸음이 되어 굳건해진 왕권 위로 새로운 바람이 불어옵니다. 한때는 궐 밖에서 세력의 추를 가늠하던 남양 홍씨 가문이 이제는 용상의 곁을 지키는 거목으로 뿌리내리고 있습니다. 나의 천한 피가 섞인 아들을 보필하기 위해 당대 최고의 명문가가 기꺼이 무릎을 꿇고 충심을 맹세하니 이는 실로 격세지감이 아닐 수 없습니다. 비단 옷자락을 끌며 대전을 오가는 그들의 위세는 하늘을 찌를 듯하나 그 화려한 권세조차 결국은 내 아들이 쥐 녹새의 권위 아래 머리를 조아리는 형국입니다. 가문의 영딸을 위해 맺어진 인연이라 할지라도 그들이 뿜어내는 서슬 퍼런 기운은 이제 나약했던 왕실을 지탱하는 단단한 옹벽이 되어줄 것입니다. 흙수저 끝에서 시작된 나의 기도가 마침내 명문가의 콧대마저 꺾어놓고 가장 고귀한 혈통의 방패로 그들을 세워놓았으니 이 어찌 통쾌한 승리가 아니겠습니까? 내 복중에서 시작된 미약한 핏줄은 이제 조선의 역사를 관통하는 거대한 강물이 되어 흐를 것입니다. 굳건해진 왕권의 토대 위에서 내 아들은 탕평의 기치를 높이 들어 붕당의 거친 파도를 잠재울 것이며 그 뒤를 이을 손자는 찬란한 문해의 꽃을 피워 만백성을 보듬는 성군으로 우뚝 설 것입니다. 비천하다 멸시받던 무수리의 피가 실은 가장 강인한 생명력이 되어 쇠락해가던 왕조의 심장을 다시금 힘차게 뛰게 만들었음을 후대는 기억할 테지요. 비록 나는 역사의 뒤안길로 사라질지라도 내 인내가 틔운 싹은 거목으로 자라나 억조창생을 품는 안식처가 되어줄 것입니다. 세월의 풍파에도 굴하지 않고 영원히 타오를 이 위대한 유산이야말로 흙수저 끝에서 길어 올린 나의 승리이자 이 나라에 바치는 가장 고귀한 축복이 아니겠습니까? 구중궁궐의 화려한 꽃밭에서 누군가는 붉은 치마폭에 도끼를 감추고 왕비의 관을 탐하다 결국 차가운 사약을 들이켰습니다. 한 시대를 풍미했던 희빈의 그 눈부신 아름다움도 권력을 향한 맹목적인 갈망도 결국은 비참한 죽음이라는 재가 되어 허공으로 흩어졌을 뿐입니다. 허나 나는 달랐습니다. 화려한 자태로 폭풍우에 맞서기보다는 차라리 납작 엎드린 들풀이 되어 거친 비바람을 견뎌냈습니다.
남들이 비천하다 손가락질하던 무수리의 칠흑 같은 어둠은 도리어 내 아들을 지키는 가장 안전하고 은밀한 갑옷이 되어 주었습니다. 요란한 꽹과리 소리처럼 울려 퍼지던 그들의 권세는 허망하게 끊어졌으나 숨죽여 인내한 나의 침묵은 역사의 물줄기를 바꾸는 거대한 승리로 남았습니다. 피바람 부는 궁궐에서 끝내 살아남은 것은 독을 품은 화려한 꽃이 아니라 묵묵히 대지에 뿌리 내린 한 폭이 질긴 풀이었음을 이제 세상은 똑똑히 목도하게 될 것입니다. 권력의 정점은 서슬 퍼런 칼날 위를 걷는 것과 같아 한 발만 헛디뎌도 천길 낭떠러지로 추락하는 법입니다. 허나 나는 그 위태로운 춤판에 무모하게 끼어드는 대신 기꺼이 흙먼지 자욱한 바닥을 택해 몸을 낮췄습니다. 누군가는 이를 두고 비굴하다 비웃었을지 모르나 그것은 비겁한 굴복이 아닌 훗날의 생존을 도모하기 위한 가장 영리하고 처절한 몸짓이었습니다. 화려한 꽃이 지고 난 자리에 맺히는 것은 결국 단단한 열매이듯 나는 헛된 명예보다 내 아들의 안위를, 찰나의 영광보다 영원히 이어질 왕실의 안녕을 갈망했습니다. 눈앞에 끓어오르는 욕망을 누르고 때를 기다리는 인내야말로 어미가 자식에게 줄 수 있는 최고의 유산이었으니 보십시오. 가장 낮은 곳에서 숨죽이던 나의 핏줄이 마침내 저 높고 푸른 하늘로 비상하여 찬란한 태양처럼 이 나라를 비추게 되었습니다. 이것이야말로 헛된 야망을 이겨낸 진정한 지혜의 승리입니다. 수백 년의 시간을 건너뛰어 오늘날의 시선으로 그녀를 마주하면 그곳엔 당의를 입은 연약한 여인이 아닌 치열한 삶의 현장을 지휘하는 강인한 경영자가 서 있습니다. 마치 현대의 워킹맘이 숨가쁜 업무의 파도와 육아의 무거운 책임감 사이에서 아슬아슬한 줄타기를 하듯 그녀 또한 궁궐이라는 거대하고 냉혹한 조직 속에서 생존과 양육이라는 불가능에 가까운 두 가지 과업을 동시에 완수해야 했습니다. 쏟아지는 정적들의 날 선 견제와 비난을 묵묵히 받아내며 자식의 탄탄한 앞길을 닦는 그 처절한 손길은 새벽의 어둠을 가르고 밤의 정막을 채우며 24시간을 쪼개 쓰는 슈퍼맘의 고단하지만 위대한 하루와 완벽하게 겹쳐집니다. 감정을 철저히 억누른 채 냉철한 이성으로 위기를 기회로 바꾸던 그 단호한 모습은 흡사. 전쟁 같은 비즈니스 정글에서 아이의 빛나는 미래를 위해 자신의 모든 것을 기꺼이 불태우는 이 시대 어머니들의 뜨거운 초상과 본질적으로 다르지 않습니다. 숨소리조차 덫이 되는 살얼음판 위에서 그녀가 자식을 지키기 위해 택한 무기는 역설적이게도 비정한 침묵과 서리빨 같은 엄격함이었습니다. 따스한 포옹 대신 차가운 훈육으로 아이를 무장시켜야 했고 어미의 나약한 눈물 한 방울이 곧 정적들에게 먹잇감이 되는 현실 앞에서 그녀는 스스로 감정의 문을 굳게 걸어 잠가야 했습니다. 사방에서 날아드는 독화살 같은 모함과 보이지 않는 칼날들 사이 그녀는 흔들리지 않는 태산처럼 버티며 오직 아들의 안위만을 위해 뼈를 깎는 인내를 삼켰습니다. 자신의 그림자마저 죽여가며 살기를 감지하는 그 예민한 촉각은 자식을 왕제로 키워내기 위한 가장 처절하고도 위대한 사랑의 발로였습니다. 살아남는 것이 곧 승리이자 정의가 되는 이 냉혹한 비즈니스에서 그녀는 모성을 넘어선 치밀한 전략가로서 기꺼이 악역을 자처하며 아들의 앞길을 비추는 등불이 되었습니다. 그녀가 벼려낸 차가운 채찍질은 단순히 살을 애는 고통이 아니라 험난한 세파를 견딜 단단한 뼈대를 세우는 과정이었습니다. 당시에는 비정함이라 손가락질받던 그 침묵의 시간들이 오늘날 위태로운 왕좌를 지탱하는 가장 거대한 뿌리가 되었음을 우리는 목격합니다. 그녀가 홀로 삼켜야 했던 고독과 마르지 않는 눈물은 거름이 되어 아들의 머리 위에 씌워진 왕관의 무게를 견딜 수 있는 강인한 목덜미를 만들어냈습니다. 스스로 악역이 되어 닦아놓은 그 피 묻은 길 위에서 비로소 태평성대의 꽃이 피어났으니 그녀의 유산은 단순한 권력의 이양이 아닌 생명을 깎아 만든 구원의 역사라 할 것입니다. 사랑이라는 이름으로 나약함을 도려내고 모성이라는 이름으로 자신을 지워낸 그 처절한 헌신. 그것은 세월을 뛰어넘어 지금 이 순간에도 살아 숨쉬며 진정한 리더가 갖춰야 할 무게와 고뇌가 무엇인지 웅변하고 있습니다. 과연 우리 중 누가 핏줄이 끊어지는 아픔을 참아내며 제 손으로 자식의 가슴에 비수를 꽂는 그 잔혹한 모정을 감히 흉내라도 낼 수 있었을까요? 따스한 품 대신 매서운 채찍을 들어야만 했던 그녀의 선택은 단순히 비정한 어미의 광기였을까요?
아니면 멸문지화의 위기 속에서 가문을 지키기 위한 처절한 구원의 몸부림이었을까요? 우리는 흔히 사랑을 달콤한 온기라 정의하지만 때로는 상대를 위해 기꺼이 악귀의 탈을 쓰는 것이야말로 인간이 보여줄 수 있는 가장 위대한 헌신일지 모릅니다. 만약 당신이 그 서슬퍼런 역사의 칼날 위에 서 있었다면 무너져가는 왕조와 사랑하는 아들 사이에서 과연 어떤 길을 택했을지 조심스레 묻고 싶습니다. 역사가 차마 기록하지 못한 그녀의 숨죽인 통곡이 들려오는 지금, 당신에게 진정한 사랑의 자격이란 무엇인지, 그리고 리더가 짊어져야 할 고독의 깊이는 과연 어디까지인지 묵직한 질문을 던져봅니다. 거대한 궁궐의 육중한 문이 열리던 그날, 운명의 수레바퀴는 비로소 섬뜩한 마찰음을 내며 돌아가기 시작했습니다. 화려한 연과 비단 옷에 가려진 15 어린 소녀의 떨림은 아무도 눈치채지 못했으나 겹겹이 쌓인 구중궁궐의 높은 담장이 훗날 자신의 영혼을 가두고 숨통을 조여올 거대한 감옥이 되리라는 사실을 그때는 미처 알지 못했을 것입니다. 왕실의 안녕과 가문의 영광이라는 무거운 멍에를 짊어진 채 그녀는 기꺼이 왕조의 뿌리를 깊게 내리기 위한 비옥한 돼지가 되어야만 했습니다. 적막했던 대전을 가득 채운 아기들의 힘찬 울음소리는 국가의 경사였으나 동시에 그녀에게는 목숨을 걸고 지켜내야 할 위태로운 등불의 점화와도 같았습니다. 연이은 출산과 함께 왕실의 핏줄은 풍성해졌지만 그녀의 몸은 더 이상 한 여인의 것이 아닌 국가의 존망을 짊어진 성역이 되었고 늘어가는 자손의 수만큼이나 어깨를 짓누르는 권력의 비정한 무게 또한 감당하기 벅찰 만큼 무거워져만 갔습니다. 그러나 영원할 것 같았던 영광의 정점에서 비정한 운명은 단순간에 그녀를 가장 비참한 나락으로 떠밀어버렸습니다. 서슬퍼런 권력의 칼날이 기어이 그녀의 목을 겨누자 화려했던 비단옷이 벗겨진 자리에는 씻을 수 없는 죄인이라는 낙인만이 선명하게 새겨졌습니다. 구중궁궐의 따스한 온기는 신기루처럼 사라지고 살을 내는 삭풍만이 홀로 남겨진 그녀의 앙상한 어깨를 감싸 안을 뿐입니다. 목구멍으로 넘어가는 거친 밥덩이와 냉기서린 윗목보다 더 견디기 힘들었던 형벌은 지척에 두고도 닿을 수 없는 자식들을 향한 사무치는 그리움이었습니다. 왕실의 번영을 위해 모든 진액을 쏟아부었던 비옥한 대지는 이제 메마른 황무지가 되어 철저히 버림받았고 어둠이 짙게 깔린 유배지의 밤은 끝을 알 수 없는 고통의 심연으로 그녀를 몰아넣었습니다. 짓밟힌 꽃잎에도 희미한 향기가 남듯 모진 시련 속에서도 그녀는 찢겨나간 마음을 부여잡고 힘겨운 생의 끈을 놓지 않고 있습니다. 칠흑 같았던 인고의 세월이 흐르고 마침내 얼어붙은 대지 위로 찬란한 구원의 서광이 비치기 시작합니다. 거짓으로 점철된 오욕의 사슬이 끊어지는 순간 폐위된 왕비라는 굴레를 벗어던지고 그녀는 다시금 존귀한 국모의 자리로 화려하게 비상합니다. 유배지의 거친 바람을 견뎌낸 앙상한 손을 맞잡은 것은 그토록 사무치게 그리워했던 혈육들의 뜨거운 눈물이었습니다. 억눌렸던 슬픔이 환희로 승화되는 벅찬 재회의 순간 천지신명조차 감동하여 붉은 꽃비를 내리는 듯합니다. 짓밟혔던 자존심은 역사상 가장 위대한 모성이라는 이름으로 되살아나고 그녀가 걸어가는 길마다 뒤늦은 참회와 경외의 시선이 쏟아집니다. 모진 풍파를 이겨내고 다시 피어난 꽃은 이전보다 더욱 붉고 강렬한 향기를 내뿜으며 영원히 지지 않는 승리의 역사를 새롭게 써내려가고 있습니다. 격정의 세월을 뒤로하고 이제는 고요한 정막만이 감도는 이곳, 바로 수계홍 씨가 영원한 안식을 취하고 있는 묘소입니다. 한때는 구중궁궐의 높은 담장 아래서 숨죽여야 했던 그녀의 파란만장한 삶이 이제는 탁 트인 하늘과 마주하며 비로소 평온을 되찾았습니다. 비록 왕릉의 웅장함에는 미치지 못할지라도 모진 풍파를 견뎌낸 그녀의 강인한 생명력은 세월의 이끼가 덮인 비석 위에 고스란히 서려 있습니다. 인적 드문 호젓한 숲길을 따라 걷다 보면 바람결에 실려오는 애달픈 예시야기가 귓가를 스치는 듯합니다. 역사의 거친 물살 속에서도 묵묵히 자신의 존엄을 지켜냈던 그녀의 숨결은 오늘날 우리에게 진정한 인내가 무엇인지를 소리 없이 웅변하고 있습니다. 흙으로 돌아간 육신은 말이 없으나 그 숭고한 넝마는 이곳에 남아 영원히 지지 않는 들꽃처럼 그윽한 향기를 전합니다. 왕조의 역사는 주로 왕과 왕비의 이름으로 기록되지만 그 화려한 뒤편에는 수많은 여인의 그림자가 서려 있습니다. 구중궁궐의 깊은 그늘 속에서 숨죽여야 했던 후궁들, 그들의 삶은 비록 역사의 전면에 나서지 못했을지라도 결코 가볍지 않은 무게를 지니고 있습니다. 우리가 잊혀진 이들을 기억해야 하는 이유는 단순히 과거를 회상하기 위함이 아닙니다. 그것은 거대한 권력의 틈바구니에서 한 인간으로서, 한 여인으로서 온몸으로 감내해야 했던 그들의 치열한 생애를 복원하는 일이기 때문입니다. 화려한 흉배 뒤에 감춰진 그들의 눈물과 한숨, 그리고 끝내 지켜낸 존엄을 마주할 때 비로소 역사는 박제된 기록이 아닌 살아 숨쉬는 이야기로 우리에게 다가옵니다.
이름 없이 쓰러져간 꽃들이 아니라 저마다의 향기를 지닌 고귀한 존재였음을 기억하는 것. 그것이야말로 지금 우리가 그들에게 바칠 수 있는 진정한 위로이자 예우일 것입니다. 이제 우리는 역사의 더 깊은 심연, 그 어둠 속에 묻혀있던 또 다른 비극의 장을 조심스럽게 펼쳐보려 합니다. 화려한 단청 아래 감춰진 차가운 음모와 달빛조차 스며들지 못했던 은밀한 공간에서 벌어진 충격적인 사건들이 기다리고 있습니다. 다음 이야기에서는 왕의 총애라는 달콤한 독배를 마시고 끝없는 질투와 암투의 소용돌이 속에서 처참하게 부서져야 했던 한 여인의 기구한 운명을 마주하게 될 것입니다. 붉은 골룡포의 위험 뒤에 숨겨진 서늘한 살기, 그리고 생존을 위해 모든 것을 걸어야 했던 그녀의 처절한 몸부림은 과연 어떤 결말을 맺었을까요? 기록되지 못한 진실, 그 서글픈 비화가 마침내 긴 침묵을 깨고 우리 앞에 모습을 드러냅니다. 역사의 행간 속에 숨겨진 또 다른 눈물을 닦아주는 여정, 그 가슴 시린 이야기가 곧 시작됩니다. 역사의 뒤안길, 그 서늘한 그림자 속으로 발걸음을 옮기기 전 잠시 숨을 고릅니다. 우리는 이제 막 화려함 속에 가려진 비극의 장막을 걷어내려 합니다. 왕의 사랑이 오히려 날카로운 칼날이 되어 심장을 겨누었던 그 잔혹한 운명의 대서사시가 여러분을 기다리고 있습니다. 잊혀진 진실이 다시금 숨 쉴 수 있도록, 그리고 그 처절했던 삶의 기록이 허무하게 흩어지지 않도록 여러분의 따스한 손길을 더해 주십시오. 지금 보내주시는 구독과 좋아요는 단순한 클릭이 아닙니다. 그것은 먼지 쌓인 사초 속에 갇혀있던 그녀의 눈물을 닦아주는 위로이자 역사의 어둠을 밝히는 소중한 등불이 될 것입니다. 부디 이긴 여정의 동반자가 되어 붉은 골룡포 뒤에 숨겨진 서글픈 진실을 끝까지 지켜봐 주시길 바랍니다. 가슴 깊은 울림을 전할 다음 이야기, 그 무거운 문이 이제 열립니다. 오늘 함께 걸어온 이 아득한 시간의 길은 결코 허공에 흩어지는 상상이 아닙니다. 수백 년 세월을 견뎌 우리에게 당도한 낡은 종이와 그 위의 먹물 자국들, 바로 역사의 엄정한 기록들이 이 비극적 서사의 단단한 뼈대가 되었습니다. 조선 왕조실록의 건조한 문장 사이에 웅크린 그들의 거친 숨소리와 맥박을 되살리기 위해 우리는 깊은 고증의 숲을 헤매야 했습니다. 흐릿해진 글자 너머와 행간의 스민 침묵 속에서 비로소 그녀의 마르지 않은 눈물과 왕의 고뇌를 읽어낼 수 있었습니다. 이 영상은 수많은 사료를 바탕으로 흩어진 진실의 조각을 맞춰 재구성한 결과물입니다. 비록 육신은 흙으로 돌아갔으나 그들이 남긴 치열한 삶의 궤적은 여전히 이 문헌들 속에 생생히 살아 숨쉬고 있습니다. 부디 이 기록들이 단순한 목록을 넘어 과거와 현재를 잇는 진실의 다리가 되어 여러분 가슴에 지워지지 않을 깊은 여운으로 남기를 간절히 소망합니다. 눈물과 한숨으로 얼룩진 비극의 장을 덮으며 우리는 마지막으로 가장 인간적이고 소란스러웠던 생의 증거들과 마주합니다. 엄혹한 궁궐의 법도조차 잠시 무장 해제시켰을 10명의 아이들, 그 왁자지껄한 생명력이 역사의 행간을 비집고 튀어나옵니다. 왕실의 번영이자 부모의 기쁨이었을 이 수많은 이름을 하나하나 호명하는 일은 어쩌면 그 어떤 역사적 과업보다 숨가쁜 도전일지 모릅니다. 줄줄이 이어지는 학렬과 엇비슷한 발음 사이에서 혀가 꼬이고 기억이 아득해지는 순간 우리는 비로소 박제된 위인이 아닌 다복한 가정의 가장이었던 한 사내의 땀방울을 마주하게 됩니다. 자, 이제 숨을 크게 들이켜고 시작해보십시오. 꼬리에 꼬리를 무는 이름들의 향연 속에서 그 시절 벅찬 행복의 무게를 직접 혀끝으로 느껴보는 유쾌한 시간이 되기를 바랍니다. 이제 비극의 장막을 걷어내고 그 너머에 존재했던 가장 생생하고 소란스러운 삶의 증거들과 마주할 시간입니다. 엄숙해야 할 궁궐의 법도마저 무장 해제시켰을 10명의 아이들, 그 왁자지껄한 생명력은 왕실의 번영이자 한 사내의 가장 확실한 기쁨이었을 테지요. 마청 문종부터 시작해 수양, 안평, 이명, 광평, 금성, 평원, 영흥대군에 이르기까지 줄줄이 이어지는 학렬과 숨가쁜 이름들의 향연 속에서 혀가 꼬이고 기억이 아득해질 때쯤 우리는 비로소 박제된 위인이 아닌 땀냄새 나는 다복한 가장 세종의 인간적인 민낯을 마주하게 됩니다. 역사의 행간을 비집고 튀어나오는 이 벅찬 행복의 무게가 느껴지십니까? 이제 꼬리에 꼬리를 무는 그 소란스러운 사랑의 기억을 아우트로 선율에 실어보내려 합니다. 부디 이 유쾌한 생의 온기가 당신의 가슴 속에 오래도록 따스한 여운으로 남기를 바랍니다. 화려한 골룡포를 벗어던지고 아이들과 뒹굴던 땀냄새 나는 아버지, 세종의 미소 뒤에는 그러나 피할 수 없는 운명의 그림자가 짙게 드리워져 있습니다. 궁궐을 가득 메웠던 그 왁자지껄한 생명력은 훗날 형제끼리 칼끝을 겨누는 골육상쟁의 서막이었음을 우리는 저 처연한 눈빛 속에서 읽어냅니다. 문종의 병약한 기침소리 곁에서 야망을 키우던 수양, 그리고 채 피지 못하고 쓰러질 안평과 금성의 비극이 벅찬 행복의 이면에 도사리고 있었던 것입니다.
다복했기에 더욱 잔인했고 사랑했기에 그만큼 더 처절하게 찢겨나가야 했던 왕실의 운명. 어쩌면 세종은 그 소란스러운 웃음소리 속에서 이미 다가올 피바람의 냄새를 맡고 있었을지도 모릅니다. 가장 빛나던 순간에 잉태된 가장 어두운 결말, 그 서글픈 역설이 비극의 장막을 뚫고 우리의 가슴을 무겁게 짓누릅니다. 왕실의 번영을 과시하듯 꽉 들어찬 아이들, 무려 18남 4녀라는 경이로운 다사는 조선의 뿌리를 든든히 지탱할 축복처럼 보입니다. 허나 역사의 렌즈를 통해 본 이 벅찬 풍요는 훗날 왕실을 집어삼킬 피비린내 나는 저주의 씨앗이었습니다. 가지가 너무 무성해 서로의 볕을 가려야만 했고 뛰어난 사자 새끼들이 너무 많아 숲은 한시도 평온할 수 없었던 비극. 계유정난의 참혹한 사륙은 결핍이 아닌 이토록 넘쳐 흐르는 과잉된 생명력에서 잉태되었습니다. 아비의 골룡포 자락을 잡고 해맑게 웃던 그 많은 자식은 훗날 왕좌라는 단 하나의 먹잇감을 두고 서로의 목을 물어뜯는 야수가 되어야만 했으니까요. 가장 화려하게 만개한 왕실의 전성기, 그 찬란함 속에는 형제의 붉은 피로 씻겨질 잔혹한 미래가 독사처럼 따리를 튼 채 숨죽이고 있었습니다. 왕의 사랑이 오히려 날카로운 칼날이 되어 심장을 겨누었던 그 잔혹한 운명의 대서사시가 여러분을 기다리고 있습니다. 권력보다 강한 것은 결국 끝까지 살아남는 자의 인내라는 것을 수계홍 씨는 온몸으로 증명해냈습니다. 오늘 들려드린 그녀의 치열했던 삶, 어떠셨나요? 오늘 이야기가 흥미로우셨다면 구독과 좋아요, 따뜻한 댓글과 알림 설정 부탁드립니다. 저는 다음 시간 붉은 골룡포 뒤에 숨겨진 더 서늘하고 충격적인 궁중 비화로 다시 찾아오겠습니다. 긴 영상 시청해주셔서 감사합니다.